อาจจะมีก๋านเข้า หรือว่าเดี๋ยวผ่อสถานก๋ารณ์แหมกำเนาะ เพราะอาตมาภาพฮู้สึกว่าจะเข้าวันเนี่ยหลายชั่วโมงนะ วันนี้หลายชั่วโมง ตะกี้เฮาอู้เถิงทางก๋านทำตั๋วหื้อมีประโยชน์ บ่เสียใจ๋เกิดเป๋นคน แต่ก็ตังในสถานีแจ้งมานะว่า ทำบุญเปิดสถานีวิทยุ เพื่องานเผยแผ่พุทธศาสนา สนับสนุนกิจการคณะสงฆ์ บริการชุมชนทุกภาคส่วน ประกอบก๋านจัดพิธีสามีจิกรรม สุมาคารวะ สักการะสะเกาดำหัวครูบาอาจ๋ารย์ พระนักเผยแผ่เครือข่ายคลื่นสีขาวทุกรูปตามกำหนดเวลาดังนี้ แม่เน่อ วันตี้ 25 นะ ตะกี้โยมแม่เปิ้นตั๊กว่าผิดวันพูกอี้โล เปิ้นบ่ใจ้นะ วันนี้ 23 อยู่ วันตี้ 25 เวลากำหนดตี้เปิ้นบอกมานั้น 25 เมษายน 2569 เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามประเพณีโบราณ 9 โมง เจ๊า 9.30 น. หรือว่า 9 โมงเกิ่ง เวทีเสวนาธรรมสงฆ์กับก๋านสื่อสารเล่าขานวิทยุท้องถิ่นนะ ถ้าจะม่วนเน่อ อี่ป้ออี่แม่เน่อ เสวนา ถ้าว่าเอาครูบาอาจ๋ารย์ไปนั่งกั๋นหั้นหมดนี่นะ คือศรัทธาอยู่ตังลุ่มผ่อนะ เอาก๋ำไมค์แนะนำตั๋วทีละต๋น ทีละรูป ทีละองค์เอี้ยเนาะ โอ้ ก็ถ้าจะม่วนนะ 10 โมง 30 พระสงฆ์เจริญพุทธมนต์สืบชะต๋า 11 นาฬิกา หรือว่า 11 โมง 29 ประกอบพิธีเปิดป้ายสถานีบรรพต 11 โมงเถิงเที่ยงถวายภัตตาหารเพล พอเตี้ยงเถิงบ่ายโมงศรัทธารับประทานอาหาร เวลา 13 นี่ประกอบพิธีสามีจิกรรม สุมาคารวะครูบาพระเจ้าพระสงฆ์จ๋ำนวน 50 รูป 50 ต๋น 50 องค์เน่อ 14 นาฬิกาจัดมอบสลากสิ่งของตอบแทนญาติโยมตี้คนฟังรายก๋าน อี่ป้ออี่แม่เน่อ 15 นาฬิกาทำพิธีเดินตางกลับโดยสวัสดิภาพ อาตมาภาพก็คงบ่ได้กลับบ้านเตื้อ จะสดไปก่อขา จะไปฮ้องขวัญพระนาคนะ โยมป้ออะหยังฮ้องเปิ้นนิมนต์ ฮ้องขวัญหลานเปิ้นเป๋นนาควันนั้นนะ ผอ.สถานี พระอาจ๋ารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ รับเป๋นเจ้าภาพวิทยุธานินทร์ 10 เครื่อง โอ้ ครูบาอาจ๋ารย์ถวายไปหลายเน่อ อาตมาภาพนี่กำห่มได้ไปกาดกำเตื้อ อันนี้ อี่ป้ออี่แม่ เมินๆ เฮาจะได้มาปะกั๋นเนี่ยนะ จริงๆ ก็ปะกั๋นบ่อย แต่ว่าเนี่ยเป๋นนิมิตหมายในก๋านปลูก ก๋านนั้นเปิด มันจะปลูกก๋านเปิดป้าย หรือว่าก๋านปักลงซึ่งสถานี เพื่อกระจายกำสอน เพื่อกระจายความเข้มแข็งของพุทธศาสนา เจื้อว่าหลักคำสอนต่างๆ มันกระหย่อมกระจายไป อี่ป้ออี่แม่ ใผจะไปละไปลืมเน่อ ยังว่าตะกี้น่ะ ก๋านทำตั๋วหื้อมีประโยชน์ บ่เสียใจ๋เกิดหื้อเป๋นคน มีคือสังคหวัตถุสี่โล ลำดับเรื่องตาน มีอามิสทาน ธรรมทาน อภัยทาน น่ะ ในหมวดนั้น มันแบ่งเป๋นสามจากทานออกมา ละปิยวาจา มีก๋านพูดไพเราะสุภาพจริงใจ๋ อู้ในสิ่งตี้มีประโยชน์ อู้ในสิ่งตี้ความเข้าใจ๋อันดี นี่ และอันต่อไปก็คือหยัง อัตถจริยา อัตถะแปลว่าหยัง อัตถะ อัตถะ อัตถะแปลว่าหยัง จริยาก็แปลว่าหยัง คือความประพฤติของต๋นตั๋วเฮานะ จริยาก็คือจริยาวัตรกาอะหยังตี้ดูงดงาม ดูสีเป๋นบุคคลตี้มีความเคารพนับถือน่าเลื่อมใส ความประพฤตินั่นก็อยู่ตี้ความประพฤติตนหื้อเป๋นประโยชน์ ฮัลโหล ตะกี้ตี้ตั้งเก๊าเรื่องนายนราธรคนเฒ่านั่นลอ นี่ มาอยู่ในอัตถจริยา ประพฤติตนหื้อมีประโยชน์ต่อสังคม อะหยังจ้วยบ้านจ้วยวัด จ้วยวัดวาอาราม ศาสนาสังคม โรงเรียนบ้านวัด โรงพยาบาลสาธารณสุขต่างๆ ตี้เปิ้นต้องก๋าน ตี้เปิ้นมีความต้องก๋านเลยว่าต้องได้รับความดูแล หรือว่าอุปถัมภ์จากชุมชนนั่น บุคคลนั่น ก็ย่อมจะเกิดจากคนเฮาแหละ อี่ป้ออี่แม่ ทุกอย่างมันต้องเปิ้ง มันใจ้เทคโนโลยีเหียหมดก็เยียะได้ บางอย่างเทคโนโลยีก็เยียะบ่ได้ มันเยียะในสิ่งตี้ยากได้ บางทีมันเยียะในสิ่งตี้ง่าย มันก็เยียะบ่ได้ นี่ ทำตั๋วหื้อมีประโยชน์ จ้วยบ้าน จ้วยวัด จ้วยสังคม เปิ้นมีก๋านมีงานบ้านใต้บ้านเหนือจ้วย เปิ้นทำกิ๋นทำตานจ้วย เปิ้นทำบุญทำหยังจ้วย อย่างบางคนนี่บ่ทำ อาตมาภาพนี่อู้ได้เลยว่า ปี้น้องตวยกั๋นมีนัก ญาติตังป้อ ญาติตังแม่มี บางคนก็เข้าวัดนะ ปฏิบัติ บางคนเฮาแนะนำสั่งสอน บืดปากใส่เหีย เหีย เอ้า ตุ๊เจ้ากับตุ๊เจ้าลูก ตุ๊เจ้าหลานเฮา หันแต่เป๋นน้อยๆ แอะ มันอู้จะอั้นเหีย บางคนบ่นับถือ บ่ทำ บ่ปฏิบัติ บ่ทำบุญ บ่ตานขันข้าว บ่ทำบุญหยังสักอย่าง บ่เยียะ แฮะ เจ็บเป๋นเย็นอุ่นเป๋นต๋ายมา ก็ไปผ่อพ่องก่ะ ไปเยียะพ่องก่ะ เป๋นเยียะก็ต๋ามฐานะในความเป๋นญาติ แล้วบางคนบ่สนใจ๋เหียเลย บ่เยียะเหียเลย บ่ทำเหียเลย บ่เอาเหียเลย ต๋ายก็ป่อยมันต๋ายนี่ก่ะ เยียะ ถ้าเขาบ่หลากเผาก็ป่อยเหม็นตึงบ้านเนี่ย เยียะ มันอู้จะอั้นนี่ เฮาว่าคนกำปั้นทุบดินน่ะ บ่จ้วยเหลือสังคมหยังสักอย่าง เปิ้นเป๋นเจ็บเป๋นเย็นอุ่น จ้วยกั๋นบ้านใต้บ้านเหนือ เปิ้นมีก๋านมีงานขึ้นเฮือนใหม่ไปค้างาม แต่งก๋านแต่งงาน นี่ ทำบุญกิ๋นตานหยังเปิ้นไปบอกไปกล่าว ฮอมเปิ้น 10 บาท 20 บาท ฮอมแล้วก็หนีเหีย บ่กิ๋นนะ บางคนก็บ่กิ๋น บางคนก็กิ๋นนัก ฮอมซาวกิ๋น เฉพาะเกาะฝาลูกหาก โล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  หำกำ เหล้ายาป๋าปิ้ง เอาซ้อนปิ๊กบ้าน อาหารก๋านกิ๋น นี่ มันก็มีหลายอย่างนะ อี่ป้ออี่แม่คนเฮานะ โอ้ เกิดมาปะในโลกมนุษย์ ไม่มีหมดอะ ประพฤติตนหื้อมีประโยชน์ เหมือนตึงว่าเนาะ อัตถจริยา นี่ จ้วยเหลือคนอื่นได้ต๋ามก๋ำลังตี้ตนมีอยู่ เนี่ย เปิ้นว่าต๋ามก๋ำลัง ยามเฮาหนุ่มก่ะ เปิ้นแบกโต๊ะแบกเต็นท์ ขนของขนเข้า เฮาก็จ้วยเปิ้นต๋ามหนุ่ม ใหญ่มากลางคน เฮาก็จ้วยแป๋งนั่นแป๋งนี่ ประดับประดาอย่างใด เฒ่าไป ไปนำได้ก่ะ ดาขันศีลขันธรรม มันก็มาต๋ามลำดับ ละอ่อนหนุ่มเนี่ย หนุ่มเป๋นเก๊า เฒ่าเป๋นป๋าย ตอกหนุ่มมัดไม้แก่ แม่นก่อ ป้ออี่แม่ เอาไม้แก่มัดไม้แก่ มันก็ย่อมปุด ย่อมจะบ่มีผลสำเร็จ ย่อมจักอยู่บ่ได้ แล้วหนองแงกงองแงก เฮาเถิงเอาไม้หนุ่มมาจักเนาะ จัก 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 มัดไม้แก่ได้ นี่ สร้างความแก่ เอาสร้างความแก่ว่ะ สร้างความมั่นคงจากไม้หนุ่มมัดไม้แก่ เนี่ย ละอ่อนก็มีจ่องใจ๊ คนใหญ่ก็มีจ่องใจ๊ เป๋นคนละอย่างละอัน ทำตั๋วหื้อมีประโยชน์ บ่เสียชาติเกิด หื้อเกิดเป๋นคนเนี่ย คนเฮาจะไปเยียะหื้อเกิดมาบ่มีความเป๋นคนดีในสังคม หรือว่าบ่ทำชั่วก็ต๋าม บ่ทำชั่วมันสักอย่าง แต่ว่าบ่จ้วยบ้านจ้วยเมือง บ่ดูแลสักอย่าง เปิ้นมีก๋านมีงานก็เมินเฉยเหีย นี่ เมินเฉยเหีย ดี แล้วก็ทำตั๋วเกินเลย เกินใจ๋ เกินวัย เกินตั๋ว มันมีหั้นหมด เนี่ย อันต่อไปก็คือ อะหยัง สัมมัตตตา สมานัตตตา ก็คือวางตั๋วให้เหมาะสม เสมอต้นเสมอปลาย นี่ อันตี้นึ่งนะ สอง ไม่เอารัดเอาเปรียบผู้อื่น เนี่ย ก็อี่ป้ออี่แม่ วางตั๋วหื้อเหมาะสม คนเฮานี่สมกับตั๋ว สมกับวัย เป๋นละอ่อนก็เฮียนฮู้ไป มีก๋ำลังวังชา จ้วยเปิ้นได้จ้วย สิ่งตี้เฮาจ้วยได้ สิ่งตี้เฮาจ้วยบ่ได้ คือคนเฒ่าคนแก่ เฮาก็บ่ฝืนน่ะ เยียะไปมันก็บ่เปิง บ่ดี เสมอต้นเสมอปลาย จ้วยบ้านใผเปิ้นตุ๊กข์ เฮาก็จ้วย เปิ้นรวย เฮาก็จ้วย บ่ใจ้ว่าหันคนตุ๊กข์ เอ้า มันเลี้ยงเหล้าบ่า เยียะ บางคน มันเลี้ยงเหล้าเลี้ยงยา เนี่ย เลี้ยงบ่ดี โอ้ จ้วยปุ้นจ้วยเพ่เปาะ เนี่ย เนี่ย มันใจ๋คน วางตั๋วหื้อเหมาะสม บางเปิ้นร่ำเปิ้นรวย เปิ้นเลี้ยงดีกิ๋นดีแน่นอน เยียะ บุบหมูวันสองตั๋วสามตั๋วปุ้น เยียะ น้ำเขียวน้ำแดง น้ำโค้กโคลา เป๊ปซี่ โซซา โซซา เปิด เยียะ เหล้ากิ๋น เยียะ วางตั๋วหื้อเหมาะสม เสมอต้นเสมอปลาย จะไปกึ๊ดว่าคนอื่นมาสามารถ เฮากระทำได้ตวยเขาทุกคน เนี่ย เขาคนตุ๊กข์เฮาก็บ่ใก้ คนมีเฮาก็บ่ใค่ใก้ จ้วยมันหยัง เยียะ คนรวยปุ้นก่ะ ได้กิ๋นดีอะ นี่ มันไปกึ๊ดจะอั้นไง ป้ออี่แม่ และไม่เอารัดเอาเปรียบคนอื่น ไม่เอารัดเอาเปรียบผู้อื่น เอารัดเอาเปรียบคนอื่นก็เยียะหันหยัง เปิ้นว่าทำนาบนหลังคน ความเจ็บแค้น ความเจ็บใจ๋ ความเจ็บป่วย ความฮู้สึกคนเฮามันก็ย่อมจะหาย ย่อมจะเป๋นขึ้นมา จากจิตใจ๋ คนเฮาก็ย่อมเกิดความน้อยอกน้อยใจ๋ ความหมองอกหมองใจ๋ หันก่อ อี่ป้ออี่แม่ หันก่อ เนี่ย คนเฮาจะสร้างต๋นสร้างตั๋ว เอ้า หลายตี้ เฮ้ย ฝนตกแจ้งกั๋นมานี่ ตางเจียงใหม่แม่ริมก็ตกได้หนาละเน่อ นะ เอาละ ดำมาคือลือละ เอ้ย ลมใหญ่ลมหลวงแน่นอน ก็บ่ได้หันตางนอกเน่อ อาตมาภาพอยู่ตางใน แซ่มความได้เก็บนะ เดี๋ยวจะแม้นต๋าไปตางนอกสักกำก่อน เออ มาแต่ก็ดี พายุอารมณ์อารำ อากาศนะ หื้อมานี่ยะ วันพูก มีก๋านมีงานกับวัดกับวา วัดพ้นพุทธสถิต หื้อมันผ่านพ้นไปก่อน ถ้ามาก็มาก่อนเนาะ มาก่อนไปก่อน ถ้ามาลุ้นก็คือหลังจากนี้มาลุ้นก็ได้ นะ อี่ป้ออี่แม่ นี่ว่าไปตะกี้เนี่ย ก๋านทำตั๋วหื้อมีประโยชน์ บ่เสียจาติเกิด โอ้ ลมแต่เฮ้ย อี่ป้ออี่แม่เฮ้ย บ่เสียจาติเกิด หื้อคนเฮาเกิดเป๋นคน จะไปเยียะหื้อตกต่ำจ้าหัวใจ๋ เอา ตกแต่เฮ้ย อี่ป้ออี่แม่ หลายตี้หลายตางนะ ก่ำลังมากวนนี่ก้า มากวนคลื่นวิทยุก้า คนเฮาก็ย่อมหื้อความเข้าใจ๋ หื้อความฮักในสังคม ฮักในตั๋ว ฮักในก๋านทำงาน ฮักในก๋านดำรงชีพ ดำรงตน คนเฮาจะไปเยียะหื้ออะหยัง หื้อเกิดความสนุกในจิตใจ๋ หื้อเกิดความร่มเย็นในจิตใจ๋ และหื้อมีความสุขในสังคม มีความสุขในถิ่นฐาน บ้านจอง ครอบครัว สิ่งต่างๆ ย่อมปาหื้อเกิด ย่อมปาหื้อเกิดความสงบสุข ความสบายใจ๋ เป๋นจาอั้นไป อี่ป้ออี่แม่เนาะ เดี๋ยวเอาบทซอเรื่องอริยสัจสี่ใส่ไปก่อน เดี๋ยวขอไปย่ำตางนอกกำ อี่ป้ออี่แม่เนาะ จะไปฟังอันนี้กั๋นเต๊อะเน่อ อริยสัจสี่ ซอเรื่องอริยสัจสี่ ประพันธ์บทโดยแม่ครูบัวซอน ถนอมบุญ ซอโดยป้อครูจันตา เลาคำ เมืองป๊าว และแม่บัวซอน ถนอมบุญ เมืองป๊าว ลายนามจ้างปี่ก็มี ธานุพงษ์ มีสัตย์ หรือน้องอั๋น ปี่ก้อย ชัยวัฒน์ ขัดสิงแก้ว หรือน้องเก่ง เป่าปี่ก๋าง ชัยศิริ ไวโพธิ์ หรือน้องติ๊ก เป่าปี่เล็ก เอกพงษ์ กันทารักษ์ สล่าปี่แม่ เปื้อถวายเป๋นพุทธปู๋จาพระพุทธศาสนา หื้อได้ยืนยาวสืบต่อไป และขอถวายหื้อเป๋นพระราชกุศลแด่องค์พระบาทสมเด็จเจ้าอยู่หัว เนื่องในปี๋มหามงคล ตี้พระองค์ต้านมีพระชนมายุครบ 80 พรรษา ในปี๋ 2550 นี้ ขอพระองค์ต้านทรงพระเจริญ อยู่ยิ่งยืนนาน เจิญฮับฟังได้แล้วเจ้า ำ คนตี้มาฟังก็มีหลายประเภท ฟังซอบ่เหมือนฟังตุ๊เจ้าเตสน์ แล้วแต่ต้นเหตุและสาระแก่นสาร เอาเฮ้ย แม่บัวซอนกับอ้ายจั๋นตาจะมาเสวนาเรื่องพระธรรมะ เปื้อหื้อได้เป๋นวิทยาสาระ ถ้าฟังเตสน์ธรรมะ ท่านบ่ได้บรรยาย ธรรมะบาลีก็เป๋นของดีแต๊ๆ แต่มันแป๊ภาวะสมัย มันบ่ถูกสเปคพวกเอ็กโซไซส์ ถ้ามันบ่ถูกใจ๋ปออภัยป้อน้อย คนรุ่นใหม่เขาบ่ใค่สนใจ๋กั๋น แต่ ฟังธรรมะสาระมันตึงมี ถ้าเป๋นภาษาบาลีบางคนบ่เข้าใจ๋ สักหน้อยขอยกมือสาวันตากับนบต้านตี้เคารพผู้มีเกียรติตังหลาย ก่อนตี้ผมจะซอจะขออภัยท่านผู้ฟังตังหลาย ญิงจายผู้ฮู้ ซอธรรมะบาลีมันตึงมีแก่นสาร ละอ่อนนะลูกหลานเขาบ่ชอบบ่สู้ เพลงสตริงสมัยเขาเข้าใจ๋ฮู้ เขาอู้ว่าฟังเพลงมันพระเจ้าบ่สาวัดว่าบ่เข้า ถ้าฟังเตสน์ตุ๊เจ้าให้เหลือขี้เหล้าอู้กั๋น วัยรุ่นยุคใหม่ใจ๋ทะลุดุดัน เฮาอู้เรื่องโบราณเขาว่าฮับบ่ได้ เป๋นยุคเวิลด์ไวด์เว็บดอทคอม อันนี้รับรองสมองเขากิ่ง นี่ละเนาะ ใจ๋แลนะ เฮ้ย เวิลด์ไวด์เว็บดอทคอม กั๋นแต๊ ยุคใหม่ละ นายมนต์ ศิลปะวัฒนธรรมไทย จะขอฝากเอาไว้หื้อลูกหื้อหลาน ขอจะไปลืมของเก่าโบราณ จ้วยกั๋นสืบสานเป๋นก๋านต่อส้น สืบไว้หื้อเป๋นสายใย เปื้อบ่หื้อมันขาด นี่แหละเนาะ ปอนแลนะ ก็ตี้จะซอจะขอสุมาพระสงฆ์ครูบาและหลวงป้อหลวงปี้ จะซอธรรมะอริยสัจสี่ หากมันผิดเป๋นตี้จะขอยอมือสา เน่อเจ้า ก่อนตี้จะซอจะขอสุมาละพระสงฆ์ครูบาติวหลวงป้อหลวงปี้ ซอธรรมะอริยสัจสี่ ผิดไปบางตี้ก็จะขอสุมา กำสอนขององค์พระพุทธะ เมื่อแสงสุริยะส่องไปทั่วโลกา พระวจนะขององค์พระสัมมา จะขอน้อมสักการะวันตากราบน้อม มโนสำนึกลึกว่าท่าลา ขอน้อมวันตาพร้อมธูปเตียมบูชา ดอกซ้ำ นอบน้อมเป๋นปูจา คนเฮาเกิดมาอยู่ตวยกั๋นยาบยาบ กิ๋นข้าววันสามคาบกับอ่อมลาบปูปลา จะกิ๋นหิน อะหยังมาเป๋นตี้เปิ้งเฮาได้ จะเปิ้งแม่น้ำกาว่าเปิ้งแผ่นดิน จะไปเปิ้งบ่าหินกาว่าเปิ้งต้นไม้ จริงแลเนาะ มนุษย์ทุกคนตี้เกิดมาในโลก ถือว่าเป๋นโชควาสนาปานหนุน ตี้เฮาได้ฮ่วมศาสนานาบุญ อันนี้เป๋นทุนปาหื้อเฮามาเกิด ของกิ๋นของใจ๊มีไว้เป๋นสมบัติ มีพระมหากษัตริย์ต๋นผู้ประเสริฐ เป๋นนาบุญตี้เฮาได้มาเกิดฮ่วมองค์โพธิสมภาร มีชาติศาสนาพระมหากษัตริย์ อันนี้เป๋นสมบัติล้ำค่ามหาศาล มีพระธรรมกถึกล้ำลึกโบราณ จะเป๋นราชภัณฑ์นำไปสู่ห้อง เฮามีจาติมีศาสนาเป๋นตี้เปิ้งเฮา ตึงเอาอาปี้น้อง จริงแลนะ กำว่าจาตินั้นคือถิ่นก๋ำเนิด บุญตี้ได้เกิดมาศาสนา จะอยู่อย่างหมูจ้วยกั๋นบุญคันนา กาจะอยู่อย่างหมาจ้วยกั๋นมาล่นลัด บ่ใจ้จะมาอู้แลงหน้าแลงต๋า อ้ายจะขอปึกษาหื้อฮู้ตี้ชัด ศาสนาตี้ตั๋วถือตั๋วนับมายอมฮับศาสนาได้ โอ้ กำได้จะบอกหื้อเน่อ อาจ๋ารย์ตาเน่อ เกิดมาเป๋นคนเฮาจะต้องต่อสู้จ้วยกั๋นกอบกู้พระศาสนา เถิงจะต่างเจื้อต่างศาสตร์ภาษา แต่ฮ่วมพระมหากษัตริย์ราชาเจ้า ตี้ได้อาศัยสยามขวานทองเป๋นตี้อยู่ตี้นอน ตึงวันค่ำเจ๊า สงสัย เจ้า แม่น้อง กำว่าศาสนาคือกำสอน แล้วพระเจ้าจั๋นตา ปอจะเฒ่าแล้วปอบ่จื้อบ่จ๋ำ กำสั่งสอนนั้นเปิ้นฮ้องพระธรรม ต้องมีผู้นำและเอาไปเผยแผ่ ต้านเป๋นผู้เตสน์และปาฐกถา ฮู้จักหลักศาสนา และหื้อมันถ่องแท้ ตี้เฮานับถือมาเจ้นป้อเจ้นแม่ เปิ้นสอนหื้อทำแต่ทำดี โอ้ อันนี้เป๋นกำสอนบ่าเก่าเนาะ ศาสนาสอนอย่างอี้กะ ศาสนาพุทธหรือศาสนาคริสต์ หาเลี้ยงชีวิตละไปต๋ามวิถี ฮู้จักเอื้อเฟื้อเผื่อแผ่ตึงดี หลักมันมีบ่เบียดเบียนจาวบ้าน บ่คิดจุหลอก ปอกลอกงมงาย ถือศาสนาไหนสบายทั้งนั้น จริงแลนะ อันศาสนาคือฮ่มเก๊าของมนุษย์ จะถือคริสต์ถือพุทธจะฮู้ได้จากอะหยัง พ่องถือคริสเตียน พ่องถือคริสต์ สตางค์อิสลาม อาบัง พวกตี้ชอบก๋อมม็อก พ่องก็ถือแบบฤๅษีจีดง เอาตั๋วไปทรงอยู่ในกระต๊อบ จ๋ำศีลภาวนา กะงอบกะงอบ เปิ้นชอบอยู่ปอใผปอมัน หมู่นี้อยู่ในป่าปู้นเนาะ บ่าเดี่ยวนี้ตั๋วลายถือศาสนาพุทธ ถือแบบธรรมยุต สมถะกรรมฐาน กาว่าถือแบบนิกายมหายาน สัญลักษณ์ของมันมีอะหยังกาเจ้า เพราะอ้ายบ่ฮู้จักหลักศาสนา เมากะหิก้าหาเหียตึงวันค่ำเจ๊า อ้าว หลักศาสนาก็ย่อมจะมีเนาะ ตะกี้ไปเก็บขนครัว อี่ป้ออี่แม่ ไปขนวิทยุ ไปขนเครื่องเสียง ไปขนครัว มันล้มมา เฮากั๋วว่าขนาดเข้ารายการจะออกไปบ่ตัน อันเนี้ย อี่ป้ออี่แม่ สิ่งต่างๆ ขนาดบทธรรมะ เฮาสามารถเยียะเป๋นกำ ออกมาเป๋นกำจ้อยกำซอก็ได้ อาตมาภาพก็เขียนไว้หลายนะ แต่อันนี้บ่ใจ้ของอาตมา อันนี้เปิดคั่นรายการนี่เป๋นของแม่ครูบัวซอน ศิลปินแห่งชาติ เปิ้นได้ประพันธ์ไว้ สิ่งต่างๆ อี่ป้ออี่แม่ อย่างต๋อนนี้เปิ้นก็ซอเรื่องอริยสัจสี่ อย่างอาตมาภาพว่าไปตะกี้น่ะ เกี่ยวกับเรื่องสังคหวัตถุสี่เนี่ย ก็คือตาน ปิยวาจา อัตถจริยา สมัตตตา นี่ ทำตั๋วหื้อมีประโยชน์ บ่เสียจากเกิด ได้เกิดเป๋นคน ก็ตะกี้หันตังพระอาจ๋ารย์พระครูสิริธรรมบัณฑิต ด็อกเตอร์ รับเป๋นเจ้าภาพวิทยุแหม สามเครื่อง วิทยุธานินทร์จัดงามเฮ้ย คนใดบ่ไปก็อาจจะพลาดโอกาส บ่ใจ้เอามาล่อใจ๋ศรัทธานะ อี่ป้ออี่แม่ นี่เพราะว่าคืนกำไรให้คนฟังธรรมะ คนฟัง ฟังดีได้ดี ฟังบ่ดีก็ได้สิ่งตี้บ่ดี ฟังกำธรรมะ ฟังกำสอน ก็อันนั้นก็เอาไว้เป๋นแนวตางแห่งปฏิบัติของเฮา ฟังกำด่า ฟังกำจ๋า ก็ว่าเป๋นสิ่งตี้มงคลกับตั๋วเก่า อย่างตี้จ๋างซอว่าไปตะกี้นี่ ฟังธรรมะมีกับคนเฒ่านี่ ฮ้าย ละอ่อนวัยรุ่น เขาว่าฮ้ายเหลือฟังขี้เหล้าอู้กั๋น เอี่ย มันบ่ถูกเนาะ อี่ป้ออี่แม่เนาะ คนหนุ่มเขาจะย่อมเป๋นจาอั้นน่ะ ไม่คิดยังบ่สร้าง เขาจะฮู้คิดฮู้สร้างกับซาวๆ ไป จะทำหื้อชีวิตเฮาร่มเย็นได้จาใด ชีวิตดำเนินได้จาใด นี่ มันเป๋นไปได้ยาก ยิ่งในยุคปัจจุบันนี่ ป้ออี่แม่ ถ้าทำในสิ่งตี้เลวร้าย ถ้าทำในสิ่งตี้บ่ดี ก็ย่อมปาไปในสิ่งตี้บ่ดี เกิดความลำบาก ตกอับตกจ๋น เกิดความวุ่นวายกับตั๋วต๋นสังคม ดังนั้น ประโยชน์ในสังคม ประโยชน์ในตั๋วเฮาย่อมจักสร้าง สร้างประโยชน์หื้อตั๋วเฮาแล้ว สร้างประโยชน์หื้อสังคม เผื่อแผ่เถิงคนตังหลายตี้เขามีความกึ๊ดบ่เถิงในด้านธรรมะ พระอาจ๋ารย์หรือครูบาอาจ๋ารย์หลายๆ รูป เปิ้นก็ยังยกตั๋วอย่างว่า คนเฮาเมื่อบ่เปิดใจ๋ในก๋านฮับธรรมะ นี่ อย่างตุ๊ลุงทองว่า เปรียบเสมือนหน้าดินตี้หน้าแล้งเนี่ย อี่ป้ออี่แม่ ถ้าดินมันแข็งมันแน่น เฮาเอาน้ำหด หด หด มันก็ไหลไปตี้อื่น มันก็บ่มา มันก็บ่ซึมลงสู่ฮากต้นไม้ ก็บ่ได้ฮับ บ่ได้ออกยอดออกใบ ออกผลออกหน่วย เฮาต้องกุ่นเก๊า ขุดเก๊า พรวนดินหื้อมันฟุ้งขึ้นมา หื้อมันหุ่ยขึ้นมา เอาน้ำหด มันก็สามารถซึมไปได้ นักปราชญ์บัณฑิตมันยังเปิ้นว่า เปรียบเสมือนเอาน้ำราดบนหลังสุนัข หรือว่าน้ำหดใส่หลังหมา มันก็ย่อมสะบัด พับพับ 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 ซอยคิง นี่แหละคนเมียงเปิ้นว่า ซอย บ่ยอมจะหื้อน้ำนั้นเปียะไปเถิงหนัง เหมือนกั๋นคนตี้บ่มีธรรมะ อี่ป้ออี่แม่ คนตี้ยังติดอยู่ในโลภโกรธหลง ยังพะว้าพะวงอยู่กับในสิ่งตี้บ่เป๋นไปได้ สิ่งนั้นก็ย่อมจะนำปาไปเถิงความบ่เถิงแก่นแท้ บ่เถิงหลัก บ่เถิงฐาน บ่เถิงธรรม บ่เถิงแก่นสารชีวิต คนเฮาต้องมีหลักธรรมะ เอาธรรมะมาเป๋นตี้จั้งตี้เปิ้ง เอาธรรมะมาเป๋นตี้ป้องกั๋นตั๋ว ป้องกั๋นจิต ป้องกั๋นใจ๋ ป้องกั๋นครอบครัว เอาธรรมะนั้นมาเป๋นตี้จั้งตี้เปิ้ง เอาธรรมะมาเป๋นแนวปฏิบัติ เอาธรรมะมาเป๋นหลักยึดเหนี่ยวจิตใจ๋ ถ้าบ่เอาธรรมะมาเป๋นหลักจิตใจ๋ อยู่บ่ได้ นี่ ธรรมะย่อมปาไปเถิงความร่มเย็น ไปเถิงความสงบ ปาไปเถิงความเจริญรุ่งเรือง ถ้าเฮามีธรรมะ มันสามารถจะมีศีลก็ได้ มีกฎหมายก็ได้ มีศีลว่ะ มีกฎหมายก็ได้ เอาธรรมะเป๋นตั๋วหลัก ก็มันมีหั้นหมดเนาะ ปา อะ กา มุ สุ ศีลน่ะเป๋นหลักอะ นี่ นี่ เอาศีลเป๋นหลักฮักษาตั๋ว สิ่งต่างๆ ก็เพราะเมื่อเฮาดำรงนะ พระสงฆ์ก็คือสาวกนี่ กำว่าพระสงฆ์นั้นคือสาวก ตี้เฮาได้ยก ตี้เฮาย่อยกว่าเป๋นแก้วตังสามนี่ เมื่อมีพระพุทธ จะต้องมีพระธรรม พระสงฆ์เป๋นผู้นำเอาคำสอนไปประกาศ ต้านเป๋นลูกศิษย์ของพระพุทธัง ได้เจริญรอยต๋าม เบื้องยุคลบาท พระอัญญาโกณฑัญญะ เป๋นสาวกตี้ฉลาด ฮู้เถิงธรรมศาสตร์บาลีนี่ ก่อนพระรัตนตรัยยังมีบ่ครบ ต่างคนก็ปรารภว่าพระสงฆ์ยังบ่มี พระองค์ได้โปรดปัญจวัคคีย์เนี่ย ท่ามกลางพระสงฆ์องค์จี ตี้ปากั๋นมาเฝ้า อัญญาโกณฑัญญะเลยบรรลุ ขออุปสมบทได้เป๋นสาวก สาวกต๋นเก๊านี่ เพราะพระองค์ได้แสดงธรรมะ เอาธรรมะต่างๆ ธรรมจักรกัปปวัตตนสูตรนะ เป๋นตี้ดึงดูดหื้อคนเดินสายก๋าง ฮู้จักระมัด ฮู้จักระวัง อยู่ในปานก๋าง บ่ป่อยญาณ บ่ป่อยเข่ง ฮักเปื้อนฮักมิตร อย่าคิดเป๋นศัตรู๋ อย่าอวดอู้ว่าตั๋วนี่เก่ง เมื่อมีวันรวยมันก็ต้องมีวันเจ๊ง อย่าไปเก่งนอกลู่นอกตาง นี่ ก็เป๋นจาอั้นไป อี่ป้ออี่แม่ พระโพธิสัตว์ต้านก็ตรัสรู้ ต้านก็ยังอู้เถิง ทุกขัง อนิจจัง โลภะ โมหะ ฮู้บัญญัติบัญญัง พระพุทธังตรัสรู้สอนได้ มีจะเป๋นกี่ผูก อี่ป้ออี่แม่ 84,000 พระธรรมขันธ์เนาะ มี 84,000 พระธรรมขันธ์ พระไตรปิฎกจดใส่ใบลาน ธรรมนิทานกำเก่ากำเจื้อ นี่ จัดบางผูกเป๋นธรรมนิยาย เอาไว้ล่อใจ๋คนเฒ่า คนแก่ คนเฒ่า นี่ ฮอดวันศีลพ่องปอบ่กิ๋นข้าว กึ๊ดหาเจ้ากัณหาจารี อี้หยา เรื่องเจ้าหงส์หินตี้ไปฮบยักษ์ เรื่องเจ้าสุวัตตี้หลงฮักลูกสาวฤๅษี ไปอาบน้ำตี้แม่โยดมาลี เพราะก๋รรมเวรมีปะเข้าปวงแก้ว เมาปาเซาะหาหนานน้อยหอคำ จ๋นคนจุคนเฒ่าเมาขำ บ่ลืมบ่แล้ว อี้หยา เฮาเอาธรรมะมาเป๋นตี้ป้องกั๋น ศาสนาเปรียบเสมือนอะหยัง นี่ เสมือนทุกตาง นี่ นี่ ศาสนา บ่ว่าศาสนาใด ตี้เปิ้นว่าตะกี้ คือก๋านยกเอาธรรมะ เอาสิ่งต่างๆ มาเป๋นข้อป้องกั๋น เป๋นข้อตี้ฮู้จักตั๋ว ฮู้จักต๋น นี่ ศาสนานั่นเป๋นสิ่งตี้ดี นั่นศาสนานำปาซึ่งความผาสุกมาหื้อแก่โลกมนุษย์ คนเฮาถ้าบ่มีหลักธรรม บ่มีกำสอน บ่มีความเอื้อเฟื้อเผื่อแผ่ มีประโยชน์ส่วนตั๋วส่วนต๋น กึ๊ดจะเอาแต่ตั๋วเองอย่างเดียว ก็อยู่บ่ได้ ศาสนาเหมือนกับฮั้วรอบขอบเขต ทุกวัยทุกเพศในประเทศถิ่นฐาน ประเทศไทยเฮาก็ยังมีทหารเนี่ย เปิ้นเอาไว้ป้องกั๋นศัตรูหมู่อมิตร แต่ว่ากิเลสมันเกิดจากตัณหา อันนี้แหละนาคือศัตรูชีวิต ถ้าเอาศาสนามาเป๋นฮั้วขอบชิด ชีวิตเฮาจะได้สมบูรณ์ เปิ้นว่าตัณหา มันเป๋นต้นเหตุ รวมตังกิเลสเป๋นตั๋วสนับสนุน เมื่อจิตใจ๋เฮาบ่อาจจะควบคุม ตั๋วบาปก็จะเข้ารุม อย่างเปิ้นเข้ากัดมั่วลุ่มล้ำ ลุ่มล้ำ ลุ่มล้ำเนี่ย ป้องกั๋นเสิก ผนึกแผ่นหนา คือศาสนานั่นเอามาแป๋งฮั้ว เอาศาสนามาแป๋งฮั้ว เป๋นสิ่งตี้ดีตี้สุด เขาควรปฏิบัติ ควรฮู้ ควรหลีกเลี่ยงในความตี้เป๋นสิ่งตี้ความรุนแรง ร้อนแรง เลวร้าย สิ่งนั้นมันก็จะมาเป๋นตี้ป้องกั๋น นี่ คือฮักษาโดยธรรมะ หื้อก่อหื้อมีผลประโยชน์สิ่งต่างๆ ประโยชน์นั่นคือประโยชน์ในก๋านสร้างตั๋วสร้างต๋น สร้างสังคม อ่ะ นี่ก่อหื้อแม่นเนาะ เวลาก็ไหลเข้ามาประมาณ 16 นาฬิกา อาตมาก็อู้มาเป๋นชั่วโมง ชั่วโมงเกิ่งละ อ่ะ อี่ป้ออี่แม่ก็ยังฟังกั๋นอยู่ในขณะนี้เนาะ ยังฟังกั๋นอยู่ในขณะนี้ เหลือเวลาแหมประมาณสัก 20 กว่านาทีเนาะ จะเปิดโอกาสหื้ออี่ป้ออี่แม่โทรก็ได้ ถ้าบ่โทรก็จะเปิดตะกี้เรื่องอริยสัจสี่ตี้ได้ใส่ในเป๋นกำซอไป หื้ออี่ป้ออี่แม่ได้ฟัง เปลี่ยนอารมณ์กั๋นพ่องนะ จากธรรมะนิดๆ หน่อยๆ ก็มาเป๋นกำสอนเล็กๆ น้อยๆ เนาะ ก่อนจะจบรายก๋านไป หื้ออี่ป้ออี่แม่ได้ฟัง เรียกว่าอริยสัจสี่ ตุ๊กข์ สมุทัย นิโรธ มรรค แล้วก็ตี้ว่าไปตะกี้ สิ่งนั้นก็ย่อมจะปาเกิดความสุขความเจริญ ใผจะไปลืมเน่อ วันตี้ 25 นะ อี่ป้ออี่แม่เน่อ ปากั๋นไปเน่อ อาตมาภาพก็จะไปเหมือนกั๋น เพราะว่าอาจ๋ารย์ พระอาจ๋ารย์ณรงค์ชัยก็จะไป ตุ๊ปี้เก๋ ตุ๊ปี้แก้วเก๋ก็จะไป ไปปะ ไปปุ้ม ไปปะ ไปปบกั๋นปุ้น เกิดความสุขก๋ายสุขใจ๋ เกิดความสมานฉันท์ เกิดความฮู้ฮักความสามัคคีในตี้นั้นๆ โดยเอาวัดบรรพตสถิตตี้ตั้งเปิดสถานีขึ้นมา เป๋นตี้ เป๋นลานธรรม ลานจิต ลานใจ๋ เป๋นวัดเนี่ย วัดวัดวาวา เกิดมาตึงปบวัดเป๋นตี้เคารพ วัดนั้นเป๋นตี้สูง วัดเป๋นตี้สร้างก่อ วัดเป๋นบ่อแห่งบุญ วัดนั้นเป๋นตี้สูง เป๋นตี้มุงแดด วัดเป๋นตี้พำนัก เปิ้นธรรมกำสอนของพระบวรมาตั้งแต่แรกเนี่ย พระเจ้าพิมพิสารน่ะเป๋นคนก่อแหกได้สร้างถวายเป๋นตานเนี่ย จื้อเวฬุวัน สร้างตานครั้งนั้น พระพุทธเจ้าเอาไว้สอนธรรมโปรดโลกสงสาร ปฏิบัติฮู้ ปฏิบัติหัน เอาแนวตางแนวธรรมมาเป๋นเกราะก๋ำบังตั๋วหน้า อย่างตี้ว่าตะกี้ ศาสนาเปรียบเสมือนรั้ว เปรียบเสมือนหลังคา เปรียบเสมือนฝาบ้าน เปรียบเสมือนตี้ฮักษาในตี้ต่างๆ หื้อเกิดความร่มเย็นเนาะ อี่ป้ออี่แม่เน่อ เอาบทสอนนี่ฟังกั๋นไปหื้อมันจบก่อนเวลาเน่อ อี่ป้ออี่แม่เน่อ อาตมาภาพหยิบยกเข้าไป เปิ้นว่าสำหรับประคองมือใส่น้ำนักๆ อ้ายใค่ลวกคือมันอ่านหนังสือ ศาสนาตี้ข้าเจ้านับถือ อันนั้นก็คือศาสนาพุทธ สัญลักษณ์ก็คือแก้วสามดวงสามอย่างตั้งปวงเอาไปตี้เปิ้งปะ มีพุทธ ธรรมะ สังฆะ เรียกว่าแก้วรัตนะไตรนั้น มีนึ่งพระพุทธ และมีสองพระธรรม และพระสงฆ์ได้ตามมาเป๋นองค์ตี้สาม พระพุทธเจ้าต้านได้แสวงธรรมโพธิญาณต๋ามตรัสฮู้มาได้ หลังจากตี้พระเจ้าปรินิพพานลง ต่อจากนั้นพระสงฆ์ได้ดำรงสืบไว้ มาเป๋นเรื่องเป๋นเรื่องตะ จริงแลนะ ยังมีปัญหาศาสนากับมนุษย์ กำว่าพระพุทธมันสืบมาจากไหน นามจื้อเก๊าเปิ้นว่าจาใด เป๋นลูกใผหลานใผ อยู่ตี้ไหนก็ปอบอก ต้านเป๋นคนเมืองก็เป๋นคนไต เกิดเมืองไทยก็ว่าเกิดเมืองนอก อ้ายจะขอถามคนงามปอบอก เปิ้นเป๋นนักเรียนนอกหัวดี ใผว่า เอา นี่มันเป๋นนักเรียน เจ้าบ่จะได้ไปเฮียนเมืองนอกเน่อ โลกเฮาตึงวันมีแต่ความเป๋นห่วง มันตกอยู่ในห้วงบ่วงอเวจี เซาะเลี้ยงคาบเน่าสุดเดือนสุดปี๋ เตื้อเป๋นดีใค่หนีแต่ก็หนีบ่ได้ พ่องตุ๊กข์พ่องมีต๋ามวิถีมนุษย์ ขอเปิ้งองค์พระพุทธต้านลางปอจ้วยไว้ จะเปิ้ง จ้วยนี่ กำว่าพระพุทธคือผู้ฮู้ผู้ตื่น ความขมขื่นหื้อขจัดออกไปเหีย เจ้าชายสิทธัตถะสละลูกเมียละอยู่ประเทศอินเดีย กรุงกบิลพัสดุ์ เจ้าสุโธทนะละพระมหามายา คร่ำครวญโศกา ลูกได้มาพรากปัด พระองค์หนีละกรุงกบิลพัสดุ์ บ่ห่วงหาสมบัติบัลลังก์ ได้จวนพระสหายคือนายจันนะ ควบม้ากะทะกะออกตางประตู๋หลัง ความหวังพระองค์มั่นคงโดยพลัง แสวงหาตางป๊นตุ๊กข์โศกเศร้าหนีละ ปราสาทราชบัลลังก์ เปื้อค้นคว้าหาตางทรงวางไว้แต่เก่า โอ้ เสียดายแต๊ จริง แลนา เจ้าชายสิทธัตถะเลยสละสมบัติ เป๋นเพียงลูกกษัตริย์ ต้านเบื่อหน่ายอะหยัง ตี้เป๋นสาเหตุหนีออกเขตเวียงวัง สมบัติพัสถานเวียงวังปราสาท ความสุขตี้ได้ฮับของนับปอ บ่าทองตี้ยังกิ๋นยำนอน ได้ปกครองอำนาจ อยู่ดีต๋าลูกไพร่เข้าสู่ดงป่าไม้ ต้านเบื่อหน่ายอะหยัง ห้องมีหั้นสะปะ สนมกรมวัง นางไล่นางลำปราสาทงามสามห้อง นางบีบหมอนวดนอนอวดป่วยก๋ายเหมือนซากศพผีต๋าย ต้านบ่มีใจ๋เรียกร้อง เป๋นจะต๋าสักกำ มันมีสาเหตุนะไอ้เน่อ เจ้าชายสิทธัตถะได้สละนิราช ปางเมื่อประพาสพักผ่อนสมอง ไปหันเตวทูตต้านได้มาจ๋ำลอง ละพระองค์เพ่งมอง ละไปหันใส่คนแก่ ไปหันใส่คนเจ็บ ไปหันใส่คนต๋าย ปัญหาตังหลายต้องหาวิธีแก้ นักบวชก็น่าอวดแต๊ๆ ถ้าต้านมีแต่สบาย ต๋อนนี้ก็ไปหันแถมนักบวชปู้นนะ เมื่อพระองค์ไปหันเหตุก๋ารณ์ต่างๆ ความคิดก็ค้างๆ อยู่ในหัวใจ๋ เลยสั่งนางบำเรอละว่าพวกเธอตังหลาย นับตั้งนี้ไป ใผอย่าไปมาใก้ เบื่อหน่ายตึงหมดเสี้ยงความอด หันตี้สาเหตุตี้ต้านหนีเข้าในดงป่าไม้ เสียดายนางสนมล้ำเหลือ แลนะ ต๋อนตี้พระองค์เข้าสู่ดงป่าไม้ หันเขียนละฮูปไว้ก็มีกระดูกกับหนัง กาว่าต้านบ่ได้กิ๋นอะหยัง หนวดเขาลุงลัง น่าสงสารเจ้นล้ำ ต้านเกยได้อยู่ดีกิ๋นล้ำ มีสนมนางงามมาป้อนข้าวป้อนน้ำ ไปอยู่ในป่าต้านถ้าจะล้ำ ป้อแม่ซ้ำบ่หันสักคน ต๋อนตี้พระองค์ทรงบำเพ็ญค้นคว้า นั่งเอาหัวตากฟ้า นั่งเอาหน้าตากฝน ยึดเป๋นกำหนัดปฏิบัติมั่นคง มันจั่งจะได้ผล เมื่อต้านทำอย่างอั้น ปางเมื่อต้านไปบำเพ็ญทุกขกิริยา ใผไปอุปถัมภ์องค์พุทธาต๋อนนั้น จริงแลน้อง ปางเมื่อพระองค์ยังบ่ได้ตรัสรู้ ต๋อนนั้นยังบ่ฮู้ ยังบ่ได้แตกฉาน ทุกกิริยาบถละผัดไปอดอาหาร ทรมานสังขาร จนปอผอมปอซูบ อยู่ในป่าไม้หิมพานต์ ซ้ำบ่มีบ้าน ซ้ำบ่มีตูบ หอยตังหลายปากั๋นไต่ขึ้นลูบ เปื้อป้องกั๋นแดดโหบฝนหำ เป๋นอานิสงส์ของพระผู้มีพระภาค แม้แต่พญานาคยังเอาหัวมาปก กั๋วก๋ำลังพระพุทธองค์และจะตก นางสุชาดามาถวายขันข้าว มาถูปายัต คือพระองค์ได้เสวยอิ่มแล้ว ต้านก็เลยตรัสรู้ธรรมผูกเก่า อ๋อ จะอั้นกา จริงแลน้อง เมื่อพระองค์บำเพ็ญทุกขกิริยา มีนางสุชาดาเอาขันข้าวมาถวาย เมื่อได้เสวยแล้วอิ่มอกอิ่มใจ๋ บำเพ็ญต่อไปบ่หื้อได้หดหู่ ลูกสาวพญามารนำมายั่วยวนตัณหาใจ๋ พระโพธาก็บ่เกยหลิ่งลู่ ถืออุเบกขาแสวงหาความฮู้ จ๋นตรัสรู้ได้ธรรมะ ทรมานสังขารเหลือก้าหนังกับดูก ได้พระธรรมมากี่ผูกจาหา ได้ยินเปิ้นเตสน์กั๋นกู้วัดกู้วา ก็เป๋นครูบาพ่องก็เป๋นตุ๊เจ้า จะมีกี่กับกี่ผูกกั๋นจาติด ตรัสรู้มาตึงผูกป๋ายผูกเก่า โอ้ ฟังเน่อไอ้เน่อ จริง ต้านตรัสรู้ธรรมมาเป๋นความปูปื้นได้ ตึง 84,000 พระธรรมขั ร พระไตรปิฎกละจดใส่ใบลาน ธรรมนิทานตึงธรรมเจียธรรมข้าว ธรรมฟังผูกก็เป๋นธรรมนิยายเนาะ เปิ้นเอาไว้ล่อใจ๋ละคนแก่คนเฒ่า ธรรมชาดก ตุ๊เจ้าผู้พราหมณ์เฒ่า ไปขอเจ้ากัณหาจารี ผู้พราหมณ์หงส์นกนั่นน่ะ เจ้า มีแผวเจ้าหงส์หินตี้มันไปฮบยักษ์ เจ้าสุวัสดิ์ไปหลงฮัก ลูกสาวพระฤๅษี ตี้ไปอาบน้ำตี้น้ำแม่วาลี กำเวรมีปะขบวงดอกแก้ว ขี่ม้าไปเซาะหา นาฏน้องบัวคำ จุคนเฒ่าเมาคำ ตึงบ่ลืมบ่แล้ว โอ้ เป๋นว่ามีหลายผูกอยู่นะ เจ้า นำธรรมกำสอนองค์เจ้ากิ๋น ครูพระองค์ตรัสรู้ได้ 84,000 ขันธ์ ปูนดีใค่ฮู้พระเตสน์ในใบลาน ผูกได้มาสำคัญตี้เป๋นธรรมวิเศษ พระวจนะขององค์พระสัมมา จะเป๋นสิ่งชำระตึงกามกิเลส ธรรมผูกได้ตี้มันจะวิเศษตี้จะดับกิเลสตั๋วนั้น มันจะเป๋นผูกได้ตี้จะเป๋นธรรมเอกตี้เปิ้นเอาไว้เตสน์ดับกิเลสสงสาร เกิดเป๋นมนุษย์มันแสนตุ๊กข์ทรมาน มันจะเป๋นสันดานของมนุษย์ลุ่มใต้ ได้ยินกับหูเพราะได้ดูกับต๋า มันเลยเกิดตัณหาเซาะเอามาไว้ใจ๋ อีหลัง ตัณหานักนะ กิ๋น อริยสัจสี่อันนี้เป๋นธรรมกับเอก เป๋นเงาสะแหวกละตอยติดต๋ามตั๋ว นับตั้งแต่ตี๋นละขึ้นไปแผวหัวละมีต๋นละมีตั๋วละเปิ้นฮ้องว่ามนุษย์ สาเหตุนั้นก็คือสัตว์ไทยเกิดความวุ่นวายละมีแต่ความเสื่อมทรุด กิเลสนั้นแถมกระจุยแหมปุ๊ดปุ๊ด มัจจุราชจะเต็กมุดอบาย ธรรมะอริยสัจสี่บ่ศึกษาหื้อถี่ มันตึงบ่เข้าใจ๋ ความตุ๊กข์มันเกิดมาจากสมุทัย ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ถมหนาถมแน่น ตั๋วห่างบ่ฮู้จัก เดินต๋ามมรรคต๋ามผล หูกะใสเพี้ยนหลวนกับหิมขนก้นเงิน มันเอาลำเต้นเหรอ จริงแลเนาะ อริยสัจสี่มันเป๋นธรรมวิเศษ ฟังตุ๊เจ้าเตสน์ อ้ายซ้ำบ่เข้าใจ๋ ตุ๊เจ้าก็เตสน์ไป ศรัทธาก็ฟังไป เตื้อก็ม้อยหลับไป ปอบ่ได้ยินถี่ ตุ๊เจ้าบางต๋นก็เตสน์บ่เป๋นกำ ปากกั๋วลิ้นกั๋วกาง ฟังบ่ชัดตี้ ปี๋แล้วจะหมายจะไปบวชเป๋นหลวงพี่ ก็อาลัยหาเสียงปี่เสียง เออ เปิ้นว่าบ่ได้เป๋นครูบาก็เปิ้นน่ะ ถ้าอ้ายได้เลิก จะบวชเป๋นตุ๊เจ้า จะเอาจ๋นบรรลุยุบหนอพองหนอ อ้ายจะศึกษาความฮู้หื้อปอ บวชแล้วตึงจะขอไปอยู่ดงป่าเศร้า แต่ว่าบ่าเดี่ยวนี้อ้ายข้องใจ๋ จะถามพระพุทธกับพระธรรม ต๋นใดเกิดก่อนเก่า อ๋อ ข้องใจ๋อี้เตื้อเนาะ ครับ พระพุทธกับพระธรรมว่าต๋นใดเกิดก่อน ความกึ๊ดมอกละอ่อน น้ำเมาก้าอยู่ก้ากิ๋น พระเจ้าตรัสฮู้ได้ฮู้ธรรมฮู้ศีล น้ำเกิดจากดินละหินเกิดจากต้า เหมือนกับหมอตี้ไปเซาะหายาละ ไปเซาะหาฮากไม้ในป่า กำกึ๊ดของตั๋วกับกำกึ๊ดของข้า ใผจะแน่ลองมาฟังก่อน ข้าว่าพระธรรมนั้นเกิดก่อนพระพุทธ เหมือนเฮาไปขุดเอาไข่มุกในเปลือกหอย กำธรรมชาติมีต๋ามป่าต๋ามดอย พระองค์ต้านคอยไต่เต้า กำว่าพระธรรมก็เปรียบเหมือนไข่มุก จาวโลกได้ป๊นตุ๊กข์ก็เปื้อพระธรรมนั้นเล่า พระธรรมนี่เกิดก่อนพระพุทธอีก เจ้า และน้อง ตั๋วว่าพระธรรมเกิดก่อนพระพุทธ เขายังเอาไข่สุกไปซ่อนไว้ตังกลาง เขาจะเอาพระพุทธเป๋นผู้นำมาเยียะหยัง ยังบ่เอาพระธรรมังมานำหน้า พระธรรม ำเกิดก่อนยังเอาไว้ตังหลัง ตั๋วกำไหนมาว่า ผู้มาทีหลัง จะได้ว่าดังกว่า ตั๋วลองบอกหื้อข้าเขาฟัง สงสัยเนาะ สงสัยเนาะ คนมาเมื่อลุนนะ จะได้ว่าปูนแป๊พระธรรมเกิดก่อนแต๊ เอาไปไว้ตังก๋าง ตั๋วว่าอย่างอี้ ข้าตึงบ่ใค่ฟัง ตึงใค่ตบ ปุ่มดังมาจุลมหาขึ้น พระองค์ได้สำเร็จเป๋นพระโพธิญาณ เพราะมีพระธรรมเป๋นหนตางปูปืน เจ้า นั่นน่ะ นั่นน่ะ จิม และน้อง ตี้เปิ้นเอาพระพุทธนั้นมานำนะ พระองค์ได้ค้นคว้ารับเบิกเติกไถ่ แสวงมาได้ก็หล่อล้มหล่อต๋าย ทรมานร่างก๋าย ละอาศัยอยู่ในป่า พระธรรมนั้นเกิดก่อนละก็จริง เปรียบไปเหมือนแม่ญิง มันก็เป๋นจ๊างตี๋นนา เพราะว่าพระองค์เป๋นผู้ค้นคว้า ถึงยกไว้ตังหน้าเน้อนา อ๋อ ท่านพระพุทธนี่เป๋นผู้ไปปะเขาใส่เนาะ เจ้า พระองค์ตรัสรู้มาโดยพระองค์เอง ต้านได้บำเพ็ญและหาหนทางแก้ไข สำเร็จอริยธรรมบรรยาย จาวโลกตังหลาย นับถือกั๋นทั่วหน้า แก้วรัตนะเป๋นพุทธนำคน พระพุทธองค์ต้านเป๋นต๋นค้นคว้า อ๋อ จะอี้กา ว่า และน้อง องค์พระศาสดามีปัญญาวิเศษ ค้นคว้าหาสาเหตุดับกิเลสตังหลาย ทำหื้อจิตประเสริฐบ่ได้เกิดวุ่นวาย มีพระรัตนตรัยเป๋นองค์ประกอบ มัชฌิมาและปฏิปทา ฮู้ปฏิบัติดี ฮู้ปฏิบัติชอบ หลักของพระธรรมตี้นำมาประกอบ อ้ายนี้มีเป๋นหอบ เป๋นหอบ นี่แหละ มีบ้าน มีบ่ได้แล้วบ่อ่านนะ ของบ่กิ๋นละมันก็ตึงหูเน่า ฟังกำเปิ้นเล่า อ้ายก็ตึงบ่จ๋ำ พระพุทธเจ้าต้านเป๋นผู้นำ ศาสนาธรรมปฏิบัติหื้อถูกต้อง ได้ยินพระเจ้าเขาเตสน์สักกำเตื้อนา ได้ยินตุ๊เกี้ยวตุ๊ถาเตสน์หื้อศรัทธาปี้น้อง เออ เอาพระพุทธธรรมให้นิพพานไปแล้ว เอาตุ๊มาตุ๊แก้วนั้นมาเตสน์สืบสาน ถึงแม้พระองค์ท่านจะปรินิพพาน ยังเป๋นธรรมขันธ์เป๋นตี้เคารพอยู่ไปต๋ามนามธรรมไปต๋ามตั๋ว คนดีบ่ถ้ากั๋วจะซบเซาเหงางบ กายะวจีมันดีจ๋นครบ กราบนบตึงพระเจ้าพระธรรม กำว่าพระสงฆ์นั้นคือสาวก เฮาได้ย้อนยกละว่าเป๋นแก้วตังสาม ก่อนตี้ท่านนิพพานต้านก็ได้นำ ได้มอบหมายธรรมแก่สาวก เน่ออ้าย พระสารีบุตร และพระโมคคัลลานสาวกอรหันต์ตึงฝ่ายขวาฝ่ายซ้าย สาวกพระเจ้าล้วนๆ เนาะ เจ้า และนะ มีพระสารีบุตรและพระโมคคัลลานะ พระมหากัสสปะอริยะหลายต๋น มีลูกศิษย์ลูกหามาทุกแห่งทุกหน พรหมมหาอานนท์เป๋นผู้อุปัฏฐาก มีพระภิกษุตี้บรรลุปฏิผล ตังสักยะวงศ์ก็ตึงมีนักขนาด ตี้มาบวชเป๋นพระธรรมทายาท สามารถสืบศาสนาไป เจ้า สาวกของพระองค์ท่านมีเป๋นร้อยเป๋นปันปู้น ตี้เข้ามาบวชเริ่มต้นหัวทีในปัจจวัคคีย์ อันนั้นจะเป๋นองค์ไหน ท่านสละกิเลสโดยเหตุประก๋านใด และพระธรรมผูกไหนตี้ทำหื้อใจ๋หลิ่งลู่ ธรรมเกียร ธรรมข้าว ธรรมเหล้า บรรยายประเทศกั๋นตี้ไหนเมื่อใดบ่ฮู้ เทศน์วัดท่านนะก้า วันอาสาฬหะ เป๋นวันสะอาด เป๋นวันประกาศพระพุทธศาสนา พระธรรมตี้พระเจ้าเอามาเตสนา และคือพระธรรมจักรกัปปวัตตนสูตร พระธรรมจักรนะคือหลักสายก๋าง เฮาจะต้องระวังตึงร่างก๋าย กำพูดอันยาก็ทันยาป่วยราคะล่วง ตร เพราะพระวัตนสูตรบาลี เมื่อพระรัตนตรัยมันยังมีบ่ ศรัทธาก็ปรารภว่าพระสงฆ์บ่มี ตรัสเสด็จไปโปรดพระปัญจวัคคีย์ ต๋ามในคัมภีร์เปิ้นเขียนไว้ดังอี้ อัญญาโกณฑัญญะขออุปสมบท ได้เป๋นสาวกต๋นเก๊าอย่างนี้ อ๋อ นี่นะ โอ้โห จ๋ำ สลับซับซ้อน ไว้เน่อ ล่ะ อันว่าพระธรรมมันเป๋นหลักอย่างอี้ มีครบแปดซี่อยู่ในวงเดียวกั๋น บางคนก็ฮ้องว่าวงเวียนเวียนตัน มันเป๋นของบ่หัน มันเป๋นของบ่แน่ มีเกิด มีแก่ มีเจ็บ มีต๋าย จะไปเซาะหาใผ คนใดมาแก้กิเลสก็ซ้ำหนา ตัณหาก็ซ้ำแน่ เลยบ่จ้างแก้ตางใด ก็เอาธรรมะเนี่ยเน่อ ไอ้เน่อ แก้น่ะ พวงมาลัยรถยนต์ยังมีคนมาขับ ถ้าเข้าเกียร์บาดซับ มันเคลื่อนเบาไว ตี้มันเป๋นธรรมะขององค์พระมาลัย ว่าเกิดแก่เจ็บต๋าย ใผตึงหนีบ่ป๊น ใผหนีจากความตุ๊กข์ ใผหนีจากความต๋าย จะไปเยียะแบบไหนหื้อมันได้หลีกป๊น ฟังเต๊อะ ก็ได้จะบอก เลยลง เกิดแก่เจ็บต๋าย มันบ่มีก๋านหยุดพัก ความฮู้อ้ายบ่นัก มันตึงบ่เข้าใจ๋ ความตุ๊กข์มาเกิด มาจากสมุทัย วุ่นวะวุ่นวาย ยุ่งยะยุ่งยาก ตุ๊กข์ใค่ได้เงินทองทรัพย์สิน เป๋นตุ๊กข์ใค่กิ๋น เป๋นตุ๊กข์ใค่งาบ คะแนนปี้น้อย บ่ใจ้คนบาป คืออ้ายหมั่นไหว้กราบทำบุญ ไหว้ตึงวัน ตึงวันเนาะ ก๊าขายมันยังได้ก๋ำไร ทำบุญไปก๋ำไรเต็งบ่สูญ หื้อเอาอย่างนะแม่บัวซ้อนถนอมบุญ จะขอขอบคุณอ้ายเป๋นกู้ทองนะ ป้าก็ตึงสบายใจ๋ ก๊าก๊าขายขาย ฮิเลี้ยงไส้ใส่ต๊อง อ๋อ แม่บัวซ้อนตึงบ่ขี้โลภเนาะ ถ้านั่งฟังอาจ๋ารย์เมินว่าหื้อเดินต๋ามมรรค ขอถามคนรักนัก มรรคนั้นคืออันหยัง ข้าบ่เข้าใจ๋ ปอไขหื้อฟัง อ้ายจะได้ระวังเหีย อานาปันยัง อู้เถิงมรรค ข้าก็มักจัดหลาย แก๋งอ่อมครัวในเป็ดย่างไก่ย่าง จะอู้เถิงมรรค แต่อ้ายมักกู้อย่าง ตึงบ่ว่าลาบซาปาน มันนี่มักขนาดเนาะ อันนี้มันมักกิ๋นโลด บ่ใจ้มักผลลูนี่